హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రాధికా రియల్ వర్క్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారు కదా? నేనైతే చాలా బాగున్నాను. ఈరోజు ఏంటి అంటే మనం వాషింగ్ మిషన్ కొంటాము. కాకపోతే అందులో బట్టలు ఉతికేటప్పుడు నచ్చదు చాలామందికి. చేతితో ఉతికినట్టుగా లేవు ఫీలింగ్, వాషింగ్ మిషన్లో బట్టలు తెల్లగా అవ్వట్లేదు అనుకుంటాం కదా. సో వాషింగ్ మిషన్ మనం ఎలా యూస్ చేస్తే బట్టలు తెల్లగా అవుతాయి అన్నది నేను ఈ వీడియోలో అయితే మీకు షేర్ చేస్తున్నాను. ఇది నాది వచ్చేసి బోష్ కంపెనీ వాళ్ళది, ఫుల్లీ ఆటోమేటిక్ మిషన్ అనమాట. సో నేను ఈ విషయాన్ని ఎలా మెయింటైన్ చేస్తాను ఏంటి అనేది మీకు ఇప్పుడైతే షేర్ చేస్తాను. కంపల్సరీగా వీడియో ఎండ్ వరకు చూడండి. మంచి రెసిపీ కూడా లాస్ట్లో అయితే ఉంది. తెలంగాణ స్పెషల్ రెసిపీ అనుకోండి ఒక విధంగా చెప్పాలంటే. మన ఛానల్ని కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ఫ్రెండ్స్, ప్లీజ్ ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే గంట సింబల్ వస్తుంది కదా, అది క్లిక్ చేసి ఆల్ అనే ఆప్షన్ సెలెక్ట్ చేసుకుంటే నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో అయితే వచ్చేస్తుంది. చూసారా, ఇక్కడ నేను యాక్చువల్గా ఏంటంటే ఫస్ట్ వాషింగ్ మిషన్ నెలకు ఒక్కసారైనా సరే మనము క్లీన్ చేసుకోవాలండి. ఇది కంపల్సరీగా మ్యాండేటరీ, పక్క గుర్తుపెట్టుకోండి. ఎందుకంటే రోజు ఒక లోడ్ బట్టలు అయితే వేస్తాం కదా, లేదంటే 2 రోజులకు ఒకసారి వేసినా హెవీ లోడ్ అవుతుంది. ఇది నేను డిస్క్లైనర్ అని చెప్పేసి చాలా రోజులైంది అమెజాన్లో తీసుకున్నాను ఇదైతే. సో మధ్యలో కొన్ని రోజులు గ్యాప్ ఇచ్చాను అనమాట. బట్ ఇప్పుడు నేను మనకు అక్కడ డైరెక్షన్స్ అంటే ఉంటాయి కదా, ఎట్లా యూస్ చేయాలి ఏంటి అని, ఎవ్రీ మంత్కి ఒకసారి వాడాలి అని చెప్పేసి అయితే దానిపైన ఉంది. అదే చదువుతున్నాను. ఎలా అంటే మీకు కూడా ఒక ఐడియా ఉంటుందని చెప్పేసి మంత్లీ వన్స్ కంపల్సరీగా టబ్ క్లీన్ అవుతుంది. ఇది మొత్తం ఏంటంటే టబ్ క్లీన్ చేయాలి, మిగతా పార్ట్స్ అని మనమే క్లీన్ చేసుకోవాలి. అది చూసారా, దుమ్ము కూడా పట్టేసింది ఆ డబ్బా. యాక్చువల్గా ఏంటంటే చాలా డేస్ అయింది అనుకోండి, అయిపోయింది ఇంకా ఆల్మోస్ట్ లాస్ట్కి వచ్చేసింది. తర్వాత వేరే ప్రోడక్ట్ ఇంకేమైనా తీసుకోవాలి అని అయితే అనుకుంటున్నాను. నేనేంటి అంటే 1 మంత్ అయిపోయింది. ఇప్పుడు నేను నాది డ్రమ్ క్లీన్ చేసేసి మోస్ట్లీ ఎక్కువ బట్టలు అయితే వేస్తానండి. వైట్ డ్రెస్సెస్ కూడా చూసారు కదా, నేను వీడియో చూడండి. తెల్ల బట్టలు కూడా నేను మిషన్లోనే వేస్తాను. మా ఆయనవి వైట్ డ్రెస్సు చాలా మురికి బట్టు ఉంటాయి, అయినా సరే మిషన్లో వేసి ఉతికేస్తానన్నమాట. సో ఇక్కడైతే నేను టబ్ క్లీన్ మోడ్ అనేది మనకు కనిపిస్తుంది. బోష్లో ఏంటి అంటే మనకి యాంటీబ్యాక్టీరియా మోడ్ అని చెప్పేసి, అంటే ఒక్కొక్క దాంట్లో ఒక్కొక్క స్పెసిఫిక్ది అయితే ఉంటుంది. సో ఇందులో ఏంటంటే యాక్టివ్ బ్యాక్టీరియా ఉంటుంది, జీన్స్ వాష్ అంటే అది హెవీ వాష్ చేస్తుంది అనమాట, మిక్స్డ్ లోడు, డెలికేట్స్ ఇలా ఆప్షన్స్ ఉంటాయి. టబ్ క్లీన్ కూడా ఒక సపరేట్ ఆప్షన్ ఉంటుంది అనమాట. సో మనం టబ్ క్లీన్లో పెట్టుకుంటే 1 అవర్ 10 మినిట్స్లో టబ్ క్లీన్ చేసేస్తుంది. అందుకని చెప్పేసి ఇంకా నేను ఏంటంటే డైరెక్ట్గా నేను ఒక్కొక్కసారి అయితే లోపల డ్రమ్లో పోసేదాన్ని. నేను మొన్న క్లీన్ చేశాను అనమాట. ఇది మొన్న షూట్ చేసిన వీడియో. పైన దాంట్లోనే పోసాను. మనము డిటర్జెంట్ లిక్విడ్ అయితే ఏం వేస్తామో అందులోనే వేసేసాను. సో కంపల్సరీగా ఒక 2-3 సార్లు అటు ఇటు తిరుగుతుంది కదా, అదే వాటర్ వస్తాయా ఏంటి అని చూస్తున్నాను కానీ ఇంకా రాలేదు. సరేలే, ఇంకా మొత్తానికైతే అటు రొటేట్ అవుతూ ఉందన్నమాట. మనకి ఎట్లా అంటే ఒకసారి లెఫ్ట్ ఒకసారి రైట్, రెండు వైపులా రొటేట్ అయిపోయింది. ఇంకా మొత్తం అయితే క్లీనింగ్ అయితే అయిపోయిందండి. అయిపోయిన తర్వాత ఏంటి అంటే ఇక్కడ నేను వాటర్ అయితే తీస్తున్నాను చూడండి. అక్కడ ఆ పైప్ అనేది మ్యాండేటరీగా మనము కంపల్సరీగా చూసుకోవాలి. ఎందుకంటే నీళ్ళు అందులో చాలా స్మెల్ వస్తాయి అన్నమాట. ఇక్కడ నాకు మురుగు అంటే ఎట్లా అంటే ఒక మురుగు నీళ్ళ వాసన వస్తుంది కదా అది. అండ్ అదొకటి, ఇక్కడ కాయిన్స్ కానీ బటన్స్ కానీ ఏదైనా పడ్డప్పుడు అక్కడ మనకి వచ్చి ఆగిపోతాయి. సో అది కూడా ఒకటి ఉంటుంది. అది బాగా టైట్ ఉంది, నాకు అసలు వస్తలేదు. అంటే నేనే బలము పెద్దగా ఉపయోగించలేదేమో అని నాకు అనిపించింది. ఇంకా తప్పేటట్లేదులే, ఇంకా మా ఆయన్ని పిలవాలి, ఇది నాకు వచ్చేటట్లేదు, మొత్తానికి ఇరిగిపోతుందేమో అని భయం వేసి ఇంకా మా వారిని అయితే పిలిచాను, కొంచెం ఇది తీసి పెట్టారని చెప్పేసి. ఇంకా తను వచ్చి తీసాడనమాట. అందులో నుంచి కూడా చెప్పాలంటే వాటర్ ఎట్లా అంటే ఒక రకంగా వస్తాయండి. సో ఇవి 2 కంపల్సరీగా మనం నీట్గా పెట్టుకోవాలి. చూడండి వాటర్ లోపల నుంచి ఎట్లా వస్తున్నాయో. అంటే నేను ఎక్కువ మంత్లీ వన్స్ చేస్తున్నాను కాబట్టి అలా ఉంది. అందులోకి వెళ్ళితే నీళ్ళు లైట్గా వచ్చాయి కానీ అవి కూడా చాలా గలీజ్గా వచ్చాయి. అంటే వాసన అనేది చాలా డర్టీ, అంటే ఇక చెప్పలేమన్నమాట. మురికాలువలో మురికి మూరలో ఎలా ఉంటుందో అలా ఉంది. ఇంకా సరే లోపల కూడా ఒకసారి క్లీన్ చేద్దామని అయితే చూపిస్తున్నాను చూడండి. చూసారా ఎంత నల్లగా ఉందో. అది చూస్తే మీకు ఏం గుర్తొచ్చింది? నాకైతే మోరియే గుర్తొచ్చింది నిజంగా చెప్పాలంటే. మనం నిజంగా అనుకుంటాము ఏదైనా పైకి చూస్తే ఎట్లా అంటే పైన మనము నీట్గా పెట్టుకోవడం కాదు ఇంపార్టెంట్, లోపల మెయింటెనెన్స్ చేయడం. అప్పుడే మనకి మంచి ఫలితం వస్తుంది అనమాట. అంటే లైఫ్ ఇవ్వడం కానీ, మిషన్ లైఫ్ ఇవ్వడం కానీ, లేదు అంటే బట్టలు తెల్లగా అవ్వడం కానీ, ఇది ఏంటంటే టైం టేకింగ్ అండి. చూసారా దానికి కూడా ఎంత పట్టిందో. నా కాయిన్స్ అట్లా అయితే ఏమీ లేవు కానీ ఇంకా ఇది కూడా మొత్తం క్లీన్ చేసుకుంటూ వచ్చాను. ఇక్కడ మీకు ఒక నాబ్ చూపిస్తున్నాను కదా. యాక్చువల్గా నాకు ప్రాబ్లం ఏంటి అని అంటే
నేను ఏదైతే సాఫ్ట్నర్ వేస్తానో అది నాకు డైరెక్ట్గా వెళ్ళట్లేదు కిందికి. ఏంటబ్బా అని చూస్తే ఆ వెనకాల కింద నేను రివర్స్లో చూపించాను కదా, అక్కడ కూడా కొంచెం పట్టేసింది అన్నమాట. సో అదంతా క్లీన్ చేసుకుని అయితే వచ్చాను. బట్ మీకు అదంతా నేను చూపిలేదు వీడియో. నేను అది కిచెన్లోకి వెళ్ళి క్లీన్ చేసుకున్నాను. నాకు ఇక్కడ వాష్ ఏరియా చాలాసార్లు చెప్పాను, నాకు చాలా కంజెస్టెడ్గా ఉంటుంది లోపల అనమాట. లోపల వాష్ ఏరియాలో అయినా సరే, బయట వాష్ ఏరియా అయినా సరే నాకు వీడియో ప్రాపర్గా తీయనీకి ఉండదు, కొంచెం ఇబ్బంది పడుకుంటూనే తీయాలి. ఇక మొత్తానికి ఇది కూడా మనం ఏదైతే డిటర్జెంట్ సాఫ్ట్నర్ వేసుకుంటామో అది కూడా క్లీన్ చేసుకొని వచ్చాను. ఇంకా అది కూడా సెట్ చేసుకుంటున్నాను. అండ్ నెక్స్ట్ ఏంటంటే ఇంకా తర్వాత టాప్ బయటది క్లీన్ చేయాలి అని అనుకున్నాను. అంటే అవుట్ మనకైతే ఏదైతే ఉంటుందో మిషన్ అవుటింగ్ మనకు అనిపించేదంతా అది. ఇంకా ఇక్కడ ఏంటంటే ఒక బాస్కెట్ ఉంది ఇంట్లో, అది యాక్చువల్గా బాత్రూంలో ఉండేది, కాకపోతే దాన్ని ఎక్కువ యూజ్ చేస్తలేమో అని చెప్పేసి ఇదంతా చెత్త అంతా ఇక్కడ అన్నీ ఒక్కొక్క బాటిల్ పెడుతున్నా కొద్దీ గలీజ్గా అనిపిస్తుంది. సో అందుకోసం నేనైతే ఏదైతే యూజ్ చేస్తానో అవైతే పెట్టాలి అని చెప్పేసి పెట్టేశాను. అక్కడ ఉన్న ఖాళీ బాటిల్స్ అయితే తీసి బయట పడేస్తాను. ఇంకా అంటే చెత్త వాళ్ళకి ఇచ్చేస్తే వాళ్ళు వాడుకుంటారు. నేను అమ్మడం అట్లా ఏం చేయనండి. ఏమైనా ఇంట్లో ఉంటే చెత్త వాళ్ళు పాపం వాళ్ళు మనవి ఎన్నో తీసుకెళ్తారు కదా, అంటే మనకు గుడ్ ఉంటుంది, బ్యాడ్ ఉంటుంది, లేడీస్ అంటే ఎంతో ఉంటుంది. సో నేను అంబను, వాళ్ళకే ఇచ్చేస్తాను, వాళ్ళు అమ్ముకుంటారులే, వాళ్ళకి యూజ్ అవుతుంది అని అనుకుంటాను అన్నమాట. ఇంకా ఇదంతా క్లీన్ చేసుకున్నాను. బయట కూడా ఒకసారి క్లీన్ చేసేసిన తర్వాత కాలిన్ కొట్టి క్లీన్ చేశాను. అంతా క్లీనింగ్ అంతా అయిపోయిన తర్వాత ఇంకైతే బట్టలు అయితే వేస్తున్నాను. ఎప్పుడైనా సరే మిషన్లో బట్టలు తక్కువగానే హాఫ్ అంతా ఉంటే చాలు, అప్పుడే అవి తెల్లగా అవుతాయి. నిజంగా చెప్పాలంటే మనం మరీ ఫుల్గా పెట్టేసామనుకోండి, అంత ఫ్రాగ్రెన్సీ రాదు, అంత తెల్లగా కూడా కావు. ఇంకా నేను ఇక్కడ వచ్చేసి లెగిన్ ఉంది, అదైతే వేయలేదు, కలర్ పోతుందేమో అని భయం వేసింది అనమాట. ఇక్కడ ఇంకా నెక్స్ట్ ఏంటంటే లిక్విడ్ నేను యాక్చువల్గా ఎయిర్టెల్ మ్యాటిక్ అయితే తీసుకొచ్చాను. ఎంత మనము వీలైతే అంతవరకు ప్లాస్టిక్ అవాయిడ్ చేయాలి. అంటే నేను ఎట్లా అంటే పౌచ్ తీసుకొచ్చాను, నా దగ్గర ఆల్రెడీ జెంటిల్ వాష్ది ఒక లిక్విడ్ అది డబ్బా ఉంది కదా, సో అందులోనే పోసుకుంటున్నాను అనమాట. ఎందుకంటే ఇవి కూడా మనకి హార్మ్ఫుల్లే కదండి, ఎంతైనా రీసైక్లింగ్ చేసినా చేయకపోయినా అది హార్మ్ఫుల్లే కదా. ఇంకా అట్లా కొంచెం అయితే సాఫ్ట్నర్ అయితే వేసేసాను. తర్వాత వచ్చేసి మిక్స్డ్ లోడ్లో పెట్టుకున్నాను చూడండి బట్టలు. ఒక్కొక్కసారి అయితే డార్క్ వాష్లో పెడతాను, ఒక్కొక్కసారి ఇలా మిక్స్డ్ లోడ్లో డెలికేట్స్లో, చీరలు అయితే డెలికేట్స్లో పెడతాను, ఊల్ కానీ అట్లా ఏమన్నా అంటే డెలికేట్స్లో పెడతాను. ఇప్పుడైతే మిక్స్డ్ లోడ్ 45 మినిట్స్ తీసుకుంటుంది టైము. మొత్తానికి నా వాషింగ్ మిషన్కి అయితే కొత్త లుక్ అయితే వచ్చేసింది. ఆ బాస్కెట్ పెట్టడం వల్ల మంచి లుక్ అనేది అనిపించింది అనమాట. చూడగానే బట్టలు పిండడం ఒక ఎత్తు అయితే ఎంతైనా నాకు చేసిన పనికి ఒక మంచి ఫలితం దొరుకుతుంది కదా, అదనమాట. కానీ నెక్స్ట్ ఏంటి అంటే ఇంకా రెసిపీ దగ్గరికి వచ్చేసాము. ఎంతమందికి నేను చేసే ఈ రెసిపీ అంటే ఇష్టమో నా కామెంట్ బాక్స్లో కామెంట్ చేయండి. ఎండు రొయ్యలు యాక్చువల్గా నాకు పచ్చి రొయ్యలు ఈ మధ్య తినాలి అనిపిస్తుంది, కానీ అవి ఒలుచుడు అదంతా కొంచెం రాదు. బట్ నేర్చుకోవాలి, ఏదైనా రాదు అనే పని కాకుండా అన్నీ చేసుకోవాలని అనిపిస్తుంది. ఇంకా అందులో మోస్ట్ నాకు చాలా ఇష్టమైన కూర అండి ఈ కూర అయితే. నిజం చెప్పాలంటే ఈ రొయ్యలు టమాటా వేసుకొని 2 రోజులు కాదు 3 రోజులు తినమన్నా తింటాను. కాకపోతే మా ఇంట్లో మా ఆయనకి పిల్లలకి అస్సలు నచ్చదు. నిన్న మాత్రం మా హస్బెండ్ అయితే వేసుకున్నాడు, నేను చాలా హ్యాపీగా ఫీల్ అయ్యాను. తనకు నచ్చిందంట కర్రీ. సో ఏదైనా అలవాటు చేస్తూ ఉంటే తింటారు కదా. ఇంకా రొయ్యలు అయితే 50 గ్రామ్స్ చెటాక్ రొయ్యలు అనమాట. అవి ఏంటంటే ఫస్ట్ కొంచెం నాకు యాక్చువల్గా నేను తలకాయలు తీయను కానీ కొంచెం షార్ప్గా ముళ్ళులాగా వస్తున్నాయి అన్నమాట. అవి గుచ్చుకుంటున్నాయి తినేటప్పుడు, ఎందుకు వచ్చిన గొడవ అని చెప్పేసి మొత్తం తలకాయ తీయలేదులేండి, సగమే తీసాను. మొత్తం తీస్తే వేరే అనవసరంగా వేస్ట్ అయిపోతుంది అని చెప్పేసి తలకాయలు మొత్తం తీయలేదు. అంటే మా అమ్మ ఎట్లా ఉండేదో ఆల్మోస్ట్ మనం ఇంట్లో ఎట్లా వండుకుంటామో అదే మనకు అలవాటు అవుతుంది కదా. మా అమ్మ అయితే ఇట్లా మూతులు ఏమంటారు వీటికి తీయకపోయేది. రొయ్యలకు చాలా చిన్న తలకాయలు ఉంటాయి కదా, తీయకపోయేది అనమాట. అట్లనే ఉండేది, నాకు అట్లనే ఇష్టం. ఇంకా చిన్నగా అయితే ఎక్కడెక్కడ ముళ్ళులు ఉన్నాయో అవి తీసి మొత్తానికి ఫస్ట్ ఒలిసి పెట్టుకొని వితౌట్ ఆయిల్ ఫ్రై చేసి మంచిగా వేయించుకున్న తర్వాత ఇప్పుడు ఉల్లిగడ్డ వేసాను అనమాట. యాక్చువల్గా ఉల్లిగడ్డ ఇంకొకటి 2 పడాల్సింది, ఎందుకంటే రొయ్యలు కొంచెం వేడి అనమాట. కాకపోతే నేను ఏంటంటే టమాటో వేద్దాంలే అన్నట్టుగా 2 ఉల్లిగడ్డలు అయితే కట్ చేశాను. 2 ఉల్లిగడ్డ నాకు ఒక్కదానికి కదా, నేను ఒక 2 రోజులు తింటాను. ఇంకా 3వ రోజు థర్స్డే అయినా 3 రోజులు తినాల్సిన అవసరం కూడా లేదులే, 2 రోజులకు సరిపోతుంది కూర అని నేను అనుకున్నాను అనమాట. ఇది నా గెస్సాను.
నాదే అనమాట ఈ గెస్. అట్లా అని చెప్పేసి 2 టమాటాలు కట్ చేసి ఫస్ట్ ఆయిల్లో 2 పావులు ఆయిల్ పోసుకున్నాను. ఆయిల్ కూడా ఎక్కువ ఏం పోసుకోలేదండి, 2 పావులు పోసుకున్నాను. తర్వాత ఉల్లిగడ్డ వేసుకొని అల్లం ఎల్లిగడ్డ పేస్ట్ మ్యాండేటరీ. ఏదైనా నీచు కూర వండినాము అంటే కంపల్సరీగా అల్లం ఎల్లిగడ్డ అనేది ఉండాలి. దీనికి ఫ్రెష్ది అవసరం లేదు. మనం పచ్చి చేపల కూర అట్లా చేస్తే మాత్రం ఫ్రెష్ చేసుకోవచ్చు. ఎండు చేపలకు ఫ్రెష్గా లేకున్నా పర్వాలేదు. బట్ ఇప్పుడు ఏంటంటే మనము ఎలాగో ఫ్రిడ్జ్లలోనే స్టోర్ చేస్తున్నాం కాబట్టి అది ఫ్రెష్ స్మెల్లే వస్తుంది. కాకపోతే కొంచెం ఎక్కువగా వేసుకున్నాను అన్నమాట. మీకు ఒక విషయం తెలుసా, ఎక్కువగా స్ట్రెస్ వచ్చే వాళ్ళకి, అంటే స్ట్రెస్గా ఫీల్ అయ్యి మనము ఎక్కువ కోపం వస్తుంది అనేటప్పుడు అంట అల్లం ఎల్లిగడ్డ చాలా తక్కువగా తినాలంట. ఇది నాకు డాక్టర్ చెప్పింది. ఒకసారి ఎందుకు అడిగితే అల్లం ఎల్లిగడ్డ తక్కువ తినాలి, చాలా అల్లం వల్ల కొన్ని ఎఫెక్ట్స్ అయితే ఇట్లా కూడా వస్తాయి అని చెప్పింది. అప్పటి నుంచి నాకు అల్లం ఎల్లిగడ్డ వాడడం అంటే కొంచెం భయం, నిజంగా చెప్పాలంటే. సో మీకు కూడా అట్లా ఎవరికైనా హౌస్ వైఫ్స్కి అప్పుడప్పుడు చిరాగ్గా ఉండడము, పిల్లల మీద కోపం రావడము, మనసు ఎప్పుడో బాధగా ఉండడము, ఇవన్నీ జరుగుతూనే ఉంటాయి కదా. సో దానికి ఏంటంటే కొంచెం టెన్షన్గా ఫీల్ అవుతాం, ఒక్కోసారి సడన్గా టెన్షన్ వచ్చేస్తుంది. అట్లాంటప్పుడు ఏంటంటే అల్లం ఎల్లిగడ్డ తక్కువ వాడుకోవాలని చెప్పారనమాట డాక్టరు. సో మీరు కూడా ఈ టిప్ అయితే ఫాలో అవ్వండి. ఇది నాకు తెలిసింది ఒక 2-3 ఇయర్స్ ముందే తెలుసు. ఇప్పుడు ఎందుకో షేర్ చేసుకోవాలనిపిస్తుంది. అంటే అల్లం ఎల్లిగడ్డ ఎక్కువ వేసుకోవాలని చెప్పాను కదా, అందుకే సడన్గా గుర్తొచ్చిందనమాట. తర్వాత 4 టమాటాలు సన్నగా కట్ చేసుకున్నాను. కట్ చేసుకున్న టమాటాలు అయితే వేసుకున్నాను. ఇవి మగ్గిన తర్వాత మనకు రొయ్యలు యాడ్ చేస్తే సరిపోతుంది. పింక్ సాల్ట్ అండి, రాక్ సాల్ట్ అయితే వాడుతున్నాను. మొన్న వెళ్ళాను కదా, డిమార్ట్కి వెళ్ళాను కదా నేను రీసెంట్గా, అప్పుడు తెచ్చిన రాక్ సాల్ట్ పింక్ సాల్ట్ అయితే వేస్తున్నాను. పింక్ సాల్ట్ వల్ల అయితే చాలా, నాకైతే మంచిగా మోషన్ అయితే ఫ్రీ అవుతుందండి బాబు. నేను పింక్ సాల్ట్ వాడేది అందుకు, నిజంగా చెప్పాలంటే నాకు మోషన్ ఫ్రీ ఉంటుంది. ఇంకా పింక్ సాల్ట్ వేసేసిన తర్వాత సరిపోయేంత సాల్ట్, మీకు ఎంత కావాలనుకుంటున్నారంత. కాకపోతే ఎవరైనా కొత్తగా పింక్ సాల్ట్ కొని ట్రై చేస్తా అనుకునే వాళ్ళు మాత్రం మీరు వేసుకునే ఉప్పులో, తెల్ల ఉప్పులో కంటే సగం ఉప్పు మాత్రమే వేయండి. అప్పుడు కూరకి సెట్ అయిపోతుంది. అట్లా అని చెప్పేసి ఎక్కువ వేసారనుకోండి ఇంకా కథం అయిపోయినట్టే, బాగా ఇష్టం అవుతుంది అన్నమాట కూర. అందుకోసమని చెప్తున్నాను, చాలా ఇష్టం ఉంటుంది రాక్ సాల్ట్. ఒక ప్యాకెట్ మనము వైట్ ఉప్పు వాడతాం కదా, అయోడైజ్డ్ ఉప్పు, అందులో ఇది సగం వాడితే సరిపోతుంది. అంత మనం క్వాంటిటీ 50% తగ్గించుకొని వేసుకోవచ్చు. హెల్త్ కూడా చాలా మంచిది. కాస్ట్ ఒకటి 100 రూపాయలు దొరుకుతుంది డిమార్ట్లో, కానీ హెల్త్ వైజ్ చాలా మంచిది. కనీసం ఉప్పన్నా ఆరోగ్యంగా తినాలని నాకు అనిపిస్తుంది అనమాట. బీపీలు ఇవి కొంచెం పెరగకుండా ఉంటాయి కదా అని చెప్పేసి. ఇంకా తర్వాత అయితే కారం కూడా వేసేసుకున్నాను. కారం ఏంటంటే ఎట్లయినా నీచుకూరనే కాబట్టి కొంచెం టమాటాలు ఎక్కువ వేసుకున్నాను కదా, పుల్లగా ఉంటుంది. అట్లా ఉంటే ఇష్టం ఉండదు. ఎప్పుడైనా నీచుకూర తింటున్నాము అంటే కొంచెం కారం ఎక్కువే ఉండాలి. ఇంకా ఆయిల్ తేలేంత వరకు అయితే మూత పెట్టేసుకున్నాను. ఆయిల్ పైకి రాగానే వాటర్, వితౌట్ వాటర్ ఐ కెనాట్ కుక్ ఎనీ కర్రీ ఇదనమాట. సో అందుకే వాటర్ అయితే వేసేసుకున్నానండి బాబు. వాటర్ వేసేసుకొని కొంచెంసేపు అయితే వాటర్ ఇంకేదాకా ఉంచుకున్న తర్వాత చూడండి, టమాటాలు ఎన్ని వేసుకున్నానో రొయ్యలు కూడా అన్నీ వేసుకున్నాను. ఎందుకంటే నాకు ఒక ముద్దలో 4 రొయ్యలు 3 రొయ్యలు తగలాలి, అప్పుడే నాకు అదొక తృప్తి. తిన్నాను, రొయ్యల కూర తిన్నాను అన్న తృప్తి అనమాట. అందుకని ఇంకా రొయ్యలు వేసుకున్నాను. కూర చూడండి ఎంత తక్కువగా అయిందో, అన్ని వాటర్ వేసుకున్నా, టమాటాలు వేసుకున్నా కూడా రొయ్యల కూర కొంచెమే వచ్చింది, బట్ బాగుందనమాట. ఇంక ఇందులో వాటాకి ఇంకా మా ఆయన కూడా వచ్చారులేండి, నిజంగా చెప్పాలంటే అన్ఎక్స్పెక్టెడ్గా వచ్చాడు. ఇంకా పోనీలే అలవాటు చేద్దాం మెల్లగానైతే అనుకున్నాను. ఇంకా ఇక్కడ ఏంటంటే లాస్ట్ అండ్ ఫైనల్ మంచిగా ఉడికిన తర్వాత, అంటే మనకు ఉప్పు కారం అనేది రొయ్యలకు బాగా పట్టుకోవాలి. చూసారా ఉబ్బినాయి కొంచెం. ఏదైతే నేను ఫస్ట్ వేసిన దానికంటే కొంచెం ఉబ్బాయి కదా. లాస్ట్కు ధనియా పౌడర్ అయితే వేసేసుకున్నాను అనమాట. మొత్తానికి ఇలా ఈరోజు వీడియో అయితే షేర్ చేస్తున్నాను. నచ్చితే కంపల్సరీగా లైక్ చేయండి. టాటా.